কিরণ, কিতা কররায় তুমি? ঘুমাই গেছো না কিতা? না ভাইসাব, ঘুমাইছি না এবো। আচ্ছা, আচ্ছা, তোমরা রাইত তো বাক্কা অই গেছে নে। তোমার আমরার গ্রামর খবর কিতা বা পানির? পানি আছে বা, বহুত পানি উঠি গেছে। ওকে, তে কত ঘর পানি অইবো? প্রায় 150 থাকি 200 ঘর অইবো। 150-200 ঘর? অয়। অনে কাম করো না নে তুমি, কালকে যাইবা দিন আমরার বাজারো তো হিন্দু বাবু যে আছে না নি? অয়, অয়। অগুর দোকানো গিয়া। আচ্ছা। তুমি লইলিবায় এক বস্তা চিড়া। আচ্ছা। আর এক বস্তা মুড়ি। আচ্ছা, আর কিতা? আর লইলিবায় গুড়, লইলিবায় কিছু লগে। আচ্ছা, আচ্ছা, অগুন তো সমান। অয়, অয়, আর যে 2 লিটার পানি আছে না নি? 2 লিটার পানি লইলিবায়। আচ্ছা। বড়টা, অয়, অয়। অয়। বালাটা লইও। আচ্ছা। লইয়া কিতা করো জানো নি? অগুন্তরে তুমি কেজি কেজি কইরা মশা করিলিবায়। অয়। মশা কইরা প্রত্যেকর ঘরো দিবায় তুমি এক মশা কইরা। আচ্ছা, আচ্ছা। আর লগে কইরো ভিডিও, এরারে যে সময় দিবায় না নি? অয়, অয়, ও ঠেলাত তুললে তো ভিডিও করা লাগবো। তুমি ঠেলাত তুলিয়া ভিডিও কইরা, আর যারার আতো দিবায় না নি, এরার আতো দিয়া, অয়। তুমি ভিডিও করবায়। আচ্ছা। ভিডিও কইরা অগুন আমারে দিও, আমি অগুন ফেসবুকত দিতাম। আচ্ছা, তে দিমুনে। ঠিক আছে নি? ও, ঠিক আছে, ঠিক আছে। যেলান কইবা, অলান দিমুনে। তে তুমি সকালে উঠে যাইবা কি? আচ্ছা, সকালে যাইমুনে। আচ্ছা, তে ঠিক আছে, তুমি 150 মশা করিলিও। আচ্ছা। কইরা অগুন, যেলা কইছি ওলা কইরো। আচ্ছা, ঠিক আছে, করমুনে। ওকে, তে তুমি আমারে কালকে ফোন দিও। আচ্ছা, দিমুনে কালকে ফোন। ওটা দিয়া আমারে চাইরা তুমি ফোন দিও। আচ্ছা, দিমুনে। তে আমি অনে রাখি দিরাম। আচ্ছা, আচ্ছা। ওকে। ওকে, আল্লাহ হাফিজ। ওকে। কিতা খবর অইছে, ভালা আছইন নি? ওই, ভালা মিনার ভাই, দেখরা নি? ফেসবুকর অবস্থা দেখরা নি, টান দিয়া কিতা যে চাই দিয়া, ইতা বড়ি ওলাই দিরা, চিড়া মুড়ি দিয়া। দেখরাম, দেখরাম, ইতা সকল তো দেখরাম। ইতার কারণে তো লাগে যে ফেসবুক ছাড়ি দিতাম অইবো। ইউজ করা, আর হামাইয়া কিতা করতা? না, আর ফেসবুকো থাকা অইতো নায়। ইতা তোমার যে অবস্থা লাগছে, হামাইলেও খালি খালি চিড়া আর মুড়ি দিয়া, আর বাইরা লইবার লাগি আপনার ওখানো জগররা। বুঝছইন নি? ও যে কামিল খান সাবর কথা কইরা, নায় নি? অয়, অয়। ও, বিচারা তো ইতা অইলো কি ভাইরাল অওয়ার চিন্তাধারা। মূলত অইলো কি আল্লারে পাওয়ার লাগি নায় আর কি। দেখানিত। দেখানিত, দেখানিত। কিন্তু ইটা কতটুকু গ্রহণযোগ্য অইবো আল্লার গেছে, ইখান তো কেউ বুঝাত নায়, জি না। কেউ বুঝাত নায়। তে আউক্কা মিনার ভাই, সামনে দোকানো চা খাই আই। ও, চলউক্কা। আইও, আমরা চাও খাইয়া বা আইতে টাইম। বন্ধু, পয়সা, চিড়া মুড়ির পয়সা এদিকে ওদিকে। ও, ওই, ওই, ভাইরাল ভাই সাহেব ওখানে বইতাছে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। এ, মফজুল ভাই। ভালা আছইন নি? ভালা আছইন নি? বউক্কা, বউক্কা, বউক্কা। আইক্কা, ওই দি, ওই দি, আইক্কা। আমি আছি একটু থুড়া ব্যস্ত, তো দেশ থেকে ফটো আনাইছিলাম। ওটা চিড়া আর মুড়ি দেশো পাঠাইরাম তো। বুঝছইন নি? ওটা দেশো তে পানি আইছে না নি? 150 ঘররে দেরাম। দিয়াও দেখো ভিডিও। ও যারা নি দিল ভাই। ও তো ওটা ফেসবুকো দিছি, দেখরায় নি? ইয়া, ও দেখরায় নি? 3000 লাইক আইছে, আর তো কমেন্ট আইছে, দেখরায় নি? পয়সা কত উঠছে দেখরায় নি আপনি কেন? ইটা ওলা দিতে অইবা, না দিলে অইতো নায়। বুঝছইন নি কথা? ও, পয়সা বানাই গেলে দিরায় নি। ভাইসাব, ইটা যদি হকলতা যদি ফেসবুক বুঝো নি ভাইসাব কোনটা? ঠিক আছে, লে চলো ভাই। হ্যাঁ? মিডিয়াত ভাইসাব, পয়সা বানাইবার জাগা। আমি খরচ করমু কত জানইন নি? আপনারা ইবার মাতইন না জানো ইটা? আমি আপনারারে কইলাম, খরচ করমু 20,000। মানুষে দেখবা যে সময় দেখিয়া ইনোর মাঝে মানষে পয়সা দিবা আমারে, টেকা আইবো 1-2-3 লাখ। আর দিলাম কত? চিড়ার মুড়ির দাম কত? 100, 100, 200, আর 50 টেকার গুড়। ওটা দিয়া মশা দেখাইলাম ফেসবুকো, বুলে দিছি 150 ঘর। বুঝছো নি কথা? বুঝছো নি এটা? আচ্ছা, আচ্ছা, আপনার কথা শেষ নি? কেনে এরকম যদি দিলাই, দিলে তো মানষে তো কইবো দিলাইছি 150 ঘরো। দিয়া তো আমার তো ভিডিও দিয়া ইটা তো ছড়াইলিছে করে। সকলে দেখিলিছে। এ কইতার নি কিচ্ছু? কইবার তো অবশ্যই আছিল, যদি মনো কিচ্ছু না নিন। ওকা চাইন কিতা দেখি বুঝি। আপনে 100 টেকার চিড়া, 50 টেকার গুড়, আর কিতা দেও লগে? পানি দিমু এক বোতল। আচ্ছা, পানি এক বোতল দিয়া আপনে তো বন্যার্থী যারা আছো, কিছু মানুষ, কিছু মানুষ আছইন ফেসবুকর মাঝে শেয়ার করার লাগি আপনার ওটা। এটা তো তো ঢুকলেও তো দেখা, এরার তো দিন মনে কিছু পয়সা। ভাইসাব, যদি এরা যদি শেয়ার না দে, আপনে দেখবা কিলা? ঢুকলেও দেখা যায় যে আপনে যেটা বাটরা আর কি, খালি চিড়া গুড় ওটা দেখা যায়। আচ্ছা, আচ্ছা। ভাইসাব, ফেসবুক সম্বন্ধে আপনারা বুঝরা না, আপনারার আইডিয়া নাই। বুঝরাম, বুঝরাম, বুঝরাম। বুঝছইন নি কথা? কিন্তু আপনে বুঝরা নি কেন? আপনে কিতা কররা? পয়সা কামাইবার জাগাও ভাইসাব ইখান। আচ্ছা, আপনে একজন মুসলমান, আমিও একজন মুসলমান। ধর্মে কিতা কইছে আমরা মুসলমান, মুসলিম ধর্মে? জানইন তো ইখান। ডাইন আত দিয়া যদি কিছু দেইন, বাউ আতে খবর জানতো না। কিন্তু আপনে এই যে জিনিসটা কররা, এগুলা কতটুকু ঠিক কররা, আপনার বিবেকর গেছে দিলাইলাম। ভাই সাব রে বা, ভাই সাব, ইতা আপনে বুঝতা না রে ভাই sub. Social media পয়সা কামাইবার জাগা ভাই সাব। ইতা আপনারা ইতা বুঝতা না, ইতা পলিটিক্স আপনারা বুঝতা না। বুঝছইন নি? যার কারণে আপনারা অউ জাগাত রইছইন। পয়সা বানাইতা পারলা না আপনারা। তো আপনে টেকা দিতা তারারে সাব। আপনে মশায় একটা কালা বেগর মাঝে ভরিলিলা, সকলতা বইরা দেখাইলিলা অনেক বড় জিনিস। টেকা দেওয়া দি যায়, ইগে টেকা 200 দিলে নিবো নি? নিতো নায়। কইবো, 200 টেকা দিয়া আমি কিতা করতাম? আচ্ছা, বুঝছি। তাইলে তো আপনে বন্যা, ফ্লাড লইয়া আপনে বিজনেস কররা না কিতা? যে জিনিসটা দিলাম, তারা তো খিসা বড় দেখিয়া কইবো, ঠিক আছে। তারা হিসাব করবো না, তাই কেন টেকা 200 দিছি কেন? বুঝছি, বুঝছি। আপনে এরা তো যেগুন পাইছে, তারা কইবো, "আলহামদুলিল্লাহ।" আর আমার অইলো গিয়া, আমার পুঞ্জি অই গেল। এগু দেখাইয়া আমার কাম বুঝতা নায়। ইটা বুঝতা না, আপনে বুঝতা না, আমি বুঝতা না। না, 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 তুমি তাই বুঝতা না, যাও। তাইন বুঝতা না। তারা বুঝছে বালা। দেখাইয়া ভালা লাগলো। বালা পরামর্শ দিলাম। ই পরামর্শ দিলাম। বিচারা গুড় আর মুড়ির চিন্তাধারা করে। আচ্ছা, আপনে আপনার গুড় মুড়ি লইয়া থাকউক্কা। দোয়া রইল আপনার লাগি। ঠিক আছে। চিন্তা করইন জানো যে কিতা কইয়া গেছি। পরকাল লইয়া যদি বিশ্বাস করইন, যে দান অইলে এমন জিনিস দেখাইয়া দেওয়ার মতো নায়, দেখাইয়া দিতা না। ঠিক আছে। চিন্তা করইন জানো কিতা কইছি। চিন্তা করইন না, দেখাইবো। আমরা আবার মিটিংও যাওয়া লাগবো। দেখলায়নি অবস্থা, তারা আইছে আমারে বুঝাইতো কেন? আমি জানতাম এখানো কিতা করতাম, হ্যাঁ, তারা আমারে বুঝাইতো আইছে। আর তবে মুফাজ্জল ভাই যে একটা কথা কইছে, এটা আসলে চিন্তার বিষয়। চিন্তার বিষয় অইলো গিয়া, ওটা যে এটা কইলো, আমরা আসলে দান করতাম, আসলে এইরকম দেখাইয়া দানটা করা ঠিক না আসলে। এখানে আমরা তো আল্লাহরে পাওয়ার লাগি দান করতাম, আসলে জিনিসটা আমি রং করলাম না রে বো, ইতা আর করতাম না রে বো, ইতা আসলে ছাড়ি দিমু। তা ধান্দা বান্দা কইরা পয়সা বানাই, ইতা পয়সা থাকতো নায়। ওরে আল্লাহ আছে, কিতা জবাব দিমু? না, আজকে তো ইতা বাদ। ইতা ফেসবুকে ইতা সকলতা ডিলিট করিলিমু আজকে। বাদ দিতা। যাইগি। ঘরো যাইগি। যাইগি তো ঘরো।